30초만 시청해주세요. 냉장고에 보관하면 오히려 안 좋은 음식들이 있습니다. 지금부터 냉장고에 절대 넣으면 안 되는 4가지 음식을 알려드리겠습니다. 첫 번째는 감자입니다. 감자를 냉장고에 넣으면 전분이 당으로 바뀌어 맛이 달라지고 독성 물질인 아크릴아마이드가 증가할 수 있습니다. 두 번째는 토마토입니다. 냉장고에 넣으면 토마토의 육질이 물러지고 맛이 없어집니다. 토마토는 상온에서 보관하는 것이 신선함을 유지하는 비결입니다. 세 번째는 꿀입니다. 꿀을 냉장고에 넣으면 결정화가 일어나 딱딱하게 굳습니다. 꿀은 상온에서 밀폐하여 보관해도 충분히 안전합니다. 마지막으로 바나나입니다. 바나나는 냉장고에 넣으면 껍질이 검게 변하고 맛과 영양소가 손상됩니다. 바나나는 상온에서 숙성되도록 두는 것이 좋습니다. 이 정보가 도움이 되셨다면 구독하시고 더 많은 건강 정보를 챙겨가세요.